ก็บยากเก็บซ่าแท้น้อ ย่านแตกจ้ะพี่น้อง เห็ดงามๆ ย่านเพิ่นแตกนะคะ นี่ค่ะ นี่ค่ะ ป้าหนูตัดขาก่อนค่ะพี่น้อง สวัสดีค่ะพี่น้อง มื้อนี้ป้าหนูพามาเข้าป่าอีกแล้วเด้อค่ะ มาหาเห็ดค่ะ เห็ดเหลืองเนาะ ป่าใกล้ๆ บ้านนี่แหละค่ะพี่น้อง เพราะว่าบ่มีหมู่ไปป่าใหญ่นะคะ แล้วก็ลุงลาวไปเฮ็ดงานเนาะค่ะ ป้าหนูก็เลยย่างมาป่าใกล้ๆ บ้านนี่ล่ะเนาะ ค่ะ มาฮอดป่าแล้วค่ะพี่น้อง นะคะ เนี่ยค่ะ แล้วก็มาพ้อเห็ดแล้วค่ะ เนาะ เดี๋ยวไปเก็บเห็ดกันเลยค่ะ เนี่ยจ้ะพี่น้อง ป้าหนูมาพ้อแล้ว เห็ดเหลืองจ้ะ เห็ดเหลือง เนี่ยค่ะ ปิดกล้องไว้สักก่อนเนาะ ก็จะ โอ้ย เพิ่นเกิดอยู่ในหญ้านะคะ ดอกใหญ่ๆ งามๆ เลยค่ะ มื้อนี้ป้าหนูเอาไม้เซลฟี่มาเลยจ้ะพี่น้อง บ่ได้เอาขาตั้งกล้องมาเลย เอาไม้เซลฟี่มา อุ๊ย ตำ ขอโทษขออภัยค่ะ จะสั่นก็ขออภัยเด้อค่ะพี่น้อง ได้ล่ะ เพียค่ะพี่น้อง นี่มันอยู่อัน เนี่ยค่ะ อยู่ใต้หญ้านะคะ อยู่ใต้หญ้าเนาะ อยู่ใต้มอสจ้ะพี่น้อง อยู่ใต้มอสค่ะ นี่อีกบ่ เบิดแล้วบ่ อ่ะ เบิดแล้วพี่น้อง นะคะ เนี่ยค่ะที่ได้เนาะ เดี๋ยวป้าหนูตัดขาก่อนค่ะพี่น้องก็นะคะ แดดร้อนๆ จ้ะพี่น้อง แม่นบ่ แม่นอยู่พี่น้อง เนี่ย อยู่ใต้มอสจ้ะพี่น้อง พ้ออีกแล้ว แตกซ้ำ ขาหัก ขาหัก เห็ดก็ขึ้นบ่ได้ คาอันพี่น้อง มอส มอสมันหนาค่ะ ค่ะพี่น้อง พอได้เก็บอยู่ค่ะ พอได้เก็บอยู่นะคะ ป้าหนูบ่ได้เอาขาตั้งกล้องมาเด้อค่ะพี่น้อง พอได้เก็บอยู่ ป่าใกล้ๆ บ้านก็ได้เนาะ แม่นหยังเนาะ เข้าขาข่อยบัดนี้ มดคักๆ เลย ไต่เน็บๆ เน็บๆ อยู่ พอได้เก็บอยู่ค่ะ พี่น้อง ดอกตะมุตะมิเลยค่ะ ดอกบ่ใหญ่แฮงนะคะ นี่ ดอกใหญ่ๆ เขาเก็บไปเบิดแล้วค่ะ เหลือแต่ดอกเล็กๆ ตุมุติมิ ตุปุติปิ นะคะพี่น้อง เปิดเอาในหญ้าเด้อค่ะ ดอกงามๆ เห็นโผล่ขึ้นมาหน่อยหนึ่งนะคะ มันอยู่ใต้หญ้า พี่น้อง นี่ นี่คือจังซี่ค่ะพี่น้อง นี่ นี่ค่ะ พี่น้องเห็นบ่ เห็นเด้อ ป้าหนูจะเปิดให้เบิ่งค่ะ นี่ค่ะ นี่ค่ะ แดดส่องป้าหนูแนมบ่เห็นหน้ากล้องเด้อค่ะพี่น้อง ตัวนี้แม่นบ่ บ่แม่นจ้ะ โอ้ หักซ้ำพุ้นน่ะ ดอกหักถิ่มเบิด พี่น้อง อยู่ใต้หญ้านะคะ นี่จ้ะพี่น้อง ดอกตะมุตะมิกำลังงามเลยค่ะ เดี๋ยวจะตั้งหนึ่ง แม่นบ่ บ่แม่น ดอกหนึ่งพี่น้อง พอได้เก็บอยู่ค่ะ พอได้เก็บอยู่ แต่ว่าดอกบ่ใหญ่แฮงนะคะ เพราะว่าป่านี่คนเข้าหลายนะคะ ดอกใหญ่บ่ทันนะคะพี่น้อง แล้วก็ช่วงนี้ก็เริ่มแล้งแล้วนะคะ ฝนบ่มา แห้งแน่ละค่ะ เริ่มแห้งแล้ว ป้าหนูบ่ได้ตัดกาเด้ค่ะพี่ จะไปตัดอยู่บ้านนะคะ เพราะว่าบ่ได้เอาไม้ บ่ได้ขาตั้งกล้องมานะคะ ได้แต่ไม้เซลฟี่มาตั้งบ่ดีนะคะพี่น้อง ก็ขาตั้งกล้องใหญ่มามันจั่งสิตั้งได้ พุ้นน่ะ พุ้นน่ะ อยู่ใต้หญ้าเลยค่ะ บ่ได้แนมกล้องเลยค่ะพี่น้อง โอ้ย มันสิเก็บงามๆ หักซ้ำ ดอกงามๆ พี่น้อง ขาอ้วนๆ เลยค่ะ ป้าหนูตัดขาซะก่อน โอ้ย มันหลืบนะ โอ้ย ไม่ หลายดอกอยู่ต้น เนาะ เห็นบ่คะ เห็นบ่ นี่ค่ะ งามๆ เลยค่ะ พี่น้อง ใต้ใบไม้นะคะ นี่ มา ขึ้นมาทั้งเหงาเลยมา นี่ค่ะ มีทั้งนี้นะพี่น้อง นี่ใต้ใบไม้จ้ะ แล้วก็ นี่ค่ะ เดี๋ยวป้าหนูตัดขาก่อนค่ะพี่น้อง นี่ค่ะ โอ้ย แดดแฮงขนาดเลยค่ะพี่น้อง ป๊าด ดอกนี่แหม ขาอ้วนขนาดเลยค่ะ ไม่ต้องนี่ค่ะพี่น้อง นี่ค่ะ ทาก ออกไป นี่ใต้หญ้าค่ะพี่น้อง ใต้มอส มอสหนาแฮงค่ะ เก็บยาก เก็บระวังนะคะ ย้านมันแตกค่ะพี่น้อง แดดแฮงแฮงมื้อนี้ ร้อนคัก นี่ค่ะ นี่ค่ะ ได้ตรงนี้นะคะ ป้าหนูตัดขาก่อนค่ะพี่น้อง ค่ะ เจออีกกลุ่มหนึ่ง หนูจะเก็บวางไว้ก่อนเด้อจ้ะ เจออีกกลุ่มหนึ่งนะคะ ยังทันได้ตัดค่ะ เก็บวางไว้ซะก่อนค่ะ แนมเห็นบ่พี่น้อง นี่ค่ะ เป็นดอกงามสุดเลย มาทางนี้ค่ะ นี่ แดดค่ะพี่น้อง แดดแฮงแฮงมื้อนี้ ฮ้อนก็ฮ้อนเด้อค่ะ แดดส่องเหลื่อมตา มีอีกบ่ นี่ค่ะ ป้าหนูได้ นี่ค่ะ นี่ค่ะ ขออนุญาตตัดขาก่อนค่ะ พี่น้อง นี่พี่น้อง เพิ่นอยู่ใต้หญ้าแม่ค่ะ นี่ค่ะ โอ้ บ่ได้แนมกล้อง ขอโทษขออภัยค่ะ หนูก็สิเอาแต่ดอกใหญ่ๆ มันเนาะค่ะ นี่ดอกหนึ่ง อันนี้ก็เอาไว้นี่แล้วค่ะ เสร็จ นี่ดอกหนึ่งค่ะพี่น้อง มาทางผิด นี่ อันนี้ ขึ้นมาถึง ขึ้นมาข้างบน นี่อีกบ่ โอเคค่ะ เนี่ย จุ่มหนึ่งค่ะพี่น้อง โอ้ย อยากให้คองให้แตกก็อยากแตกแท้เนาะ มาอยู่ใต้มอสนะคะ มอสหนานะคะ นะคะ มอส ได้แน่ พี่ดอกหนึ่งค่ะ จัง โอ้ย ดอกยังน้อยอยู่ค่ะพี่น้อง เอาจิ้มเดียวค่ะ อันนี้เอาไว้นี่ เอาทางพี้ค่ะ นี่ นี่ จุ่มหนึ่ง จุ่มหนึ่ง น้อง ป้าหนูมาพ้ออีกจุ่มหนึ่ง โอ้ย โอ้ย ขาดซ้ำ แตกซ้ำ เพิ่นอยู่ใต้มอดกันค่ะพี่น้อง เพิ่นมาเบิดซะก่อนค่ะ เก็บยากเก็บซ่าแท้น้อ ย่านแตกจ้ะพี่น้อง เห็ดงามๆ ย่านเพิ่นแตกนะคะ นี่ค่ะ นี่ค่ะ ป้าหนูตัดขาก่อนค่ะพี่น้อง ป้าหนูกลับบ้านแล้วค่ะพี่น้อง ย่างออกมาจากป่าแล้วค่ะ มานั่งพักอยู่นำทางนะคะ ทางจะกลับบ้านเนี่ยค่ะพี่น้อง เมื่อยแฮงค่ะ ฮ้อนค่ะ ป้าหนูได้เห็ดอยู่พูนถังนะคะพี่น้อง เอาถุงพลาสติกห่อเอานะคะ ห่อถุงเอา แล้วก็หิ้วเอานะคะ เพราะว่าย่านมันตกถิ่มค่ะพี่น้อง นะคะ นะคะ เห็ดที่ป้าหนูได้มื้อนี้เนาะ งามๆ อยู่ค่ะ ดอกตะมุตะมิอยู่ค่ะ ไปค่ะ เปลี่ยน ป้าหนูย่างต่ออีกก่อนค่ะพี่น้อง